안녕하세요. 쭈니 약사입니다. 요즘 코로나 상비약을 많이 구비해 놓으셨나요? 가뜩이나 코로나로 어려운 시대에 코로나 상비약 진단 키트까지 구비해야 하니 경제적으로 부담이 많이 되실 것 같아요. 그러나 이왕 준비해야 하는 거라면 가성비 좋은 필수 아이템을 알려드리는 게 좋을 것 같아서 오늘 영상을 이렇게 만들어 보았습니다. 제가 한방도 하는 약사라서 한방 상비약도 함께 알려드릴게요. 상비약을 구비해야 하는 이유는 50대 이상 집중관리군에 포함되는 분 이외에 코로나 재택치료 일반 군들은 각자 알아서 관리해야 한다는 점, 또 오미크론 확진 시에도 치료제로 알고 있는 팍스로비드 처방약을 받는 일이 신속히 이루어지지 않아서 실제로 처방은 받았지만 약은 없어서 이 약국 저 약국으로 순례하시는 분들이 많아서 증상이 더 심해지지 않도록 하기 위해서라도 코로나 상비약을 구비하는 게 좋을 것 같습니다. 오미크론 증상이 코와 코로 빠르게 전파되면서 코와 목 기관지에 번식하다 보니까 코감기, 목감기, 기침 증상이 많이 나타난다고 하니까 목이 아프거나 기침 감기가 심하게 들었다 하면 진단 키트부터 먼저 찾으시는 것 같아요. 이럴 때 가정 상비약이 있으면 앞으로도 응급실 가는 일이나 증상이 더 심해지는 일도 훨씬 줄어들 거예요. 코로나 상비약으로 첫째, 해열 진통제로는 국민 해열 진통제인 타이레놀로 알려져 있는 아세토아미노펜 성분인데요. 이런 거예요. 이 약은 꼭 열이 있을 때만, 특히 38도 이상일 때만 드시라고 당부드리고 싶습니다. 특히 열이 잘 안 떨어진다고 해열 진통제와 이렇게 소염 진통제를 교차 복용하기보다는 해열제와 한방 해열제인 이런 갈근탕류를 같이 서너 시간 정도 간격으로 드시면은 해열제하고 소염 진통제를 같이 교차 복용하는 것보다 훨씬 해열 효과가 좋습니다. 제 손으로 애들 키우면서 해열제를 하루만 먹여도 이를 어째 하면서 걱정을 많이 하였는데요. 요즘은 글쎄 챔땡 시럽에다가 맥시 땡땡 시럽까지 중복해서 먹이는 경우를 보고 애기들을 잡는다 싶은 생각에 제가 너무너무 안타까웠던 경우가 많았는데요. 해열제를 많이 먹이면 자연 면역력이 얼마나 약해지는데요. 특히 19개월까지는 해열제, 항생제 복용은 오장육부의 장부가 연근게 하는데 아주 방해가 되기 때문에 정말 신중해야 합니다. 열이 났을 때 한방 해열제인 갈근탕을 그냥 드시지 마시고 아주 뜨끈하게 해서 드시고 이불을 뒤집어 쓰라고 옛날 책에는 나와 있거든요. 요즘은 뭐 파카 같은 거 두꺼운 옷을 입으면 되겠죠. 땀을 빼기 위해서인데 또 땀을 흘린 만큼 진액을 보충해 주기 위해서 약을 먹고 나서 미음을 먹으라고 하였어요. 미음까지는 아니더라도 죽염을 녹인 따끈한 보리찬 물을 데워서 드시면 좋겠고요. 꼭 주무시기 전에 한 번 더 감기약과 이런 갈근탕류를 같이 드시는 것을 강조드리고 싶습니다. 만약 열은 없고 근육통과 뼈마디가 쑤신다면은 이런 소염 진통제인 것이 좋을 거고요. 또 둘째로 해열 진통제가 들어있는 종합 감기약엔 콧물 기침을 완화하는 성분, 해열 성분도 같이 들어있어서 콧물 기침 나고 또 으스으스 추울 때는 드시는 게 유용하고요. 저희 약국에는 이런 초기 증상에 감기를 완전히 초전 박살내게 하기 위해서 이거랑 이런 식으로 갈근이 들어있는 액상차를 같이 드시라고 합니다. 셋째로 기침 가래약으로는 인후통이 적혀 있는 것이 있고 인후통이 적혀 있지 않는 것이 있는데요.
이렇게 인후통이라고 적혀 있는 것에 해당되는 성분이라는 것이 혈진통제이기 때문에 목이 아픈 증상이 동반될 때는 꼭 응교산이라고 적혀 있는 제제나 구풍해독탕이라고 하는 요런 약이 있거든요. 우방자, 금은화, 영교, 두시, 담주겹, 영양각으로 구성된 응교산 제제는 이렇게 가립제로도 나와 있어요. 초기 목 통증이나 인후 염증에 쓴다면은 이런 구풍해독탕 같은 제제는 석고라는 것이 들어있어서 인후부에 열이 많고 더 심한 통증에 사용될 수가 있습니다. 여기에다가 기관지 인후의 점막 면역에 좋은 맹문동 길경 금은화가 들어있는 이런 액상차를 뜨끈뜨끈하게 복용하시면 좋겠습니다. 또 오래도록 기침 감기가 잘 낫지 않는 경우에도 이거랑 기침 가래랑 같이 드시면 참 좋아요. 여기에는 이 폐 점막을 윤활하고 촉촉하게 해서 기침 가래를 잘 다스려 주거든요. 네 번째는 코 감기약으로 비염 알레르기에 복용하는 세트리진이라는 항히스타민제보다는 크로르페니라민이나 슈도에피드린이 함께 들어있는 코 감기약이 더 좋을 것 같습니다. 한방약과 같이 드시면은 콧물이 참 빨리 멎습니다. 기침 콧물이 같이 난다 할 때는 기침약 따로 또 코감기약 따로 드시기보다는 종합감기약에다가 갈근이나 맹문이 들어있는 한방물약을 같이 드시면 좋습니다. 다섯째, 오미크론 증상으로 설사, 복통, 소화불량, 구역 구토 증상도 빼놓을 수가 없는데요. 설사나 구토하면서 몸살, 두통 같은 감기 증상이 동반되는 것을 한방에서는 광란이라고 하는데요. 바이러스성 장염 증상 같은 것인데 이럴 때는 한방가리제가 훨씬 빨리 잘 듣습니다. 그 대신 포타길 같은 흡착성 지사제가 그나마 낫고요. 평상시 설사할 때는 아랫배가 아프다 하면 이런 편장환 같은 것이나 또 수양성 물설사다 하면 위령탕, 이중탕을 쓰기도 합니다. 소화불량, 복통에 소화효소제나 진경제 이외에도 한방약으로 위장 기능을 올려주면서 담습을 없애주는 안중조기환 같은 제제도 있고요. 메스꺼릴 때는 트리메부틴과 바나사심탕, 생강사심탕을 같이 쓰면 훨씬 효과적입니다. 구토 시엔 오령산, 이중탕, 곽향정기산 정도가 있고요. 마지막으로 코로나 확진 시에도 병원약과 함께 먹으면 훨씬 빨리 치료에 도움이 되는 면역 영양소를 설명 안 드릴 수가 없는데요. 점막 면역 영양소가 제일 우선일 것 같습니다. 오미크론 같은 호흡기 바이러스는 코 점막으로 주로 유입되어 인후를 거쳐 폐로 이동하는데 코 점막에 하루 내지 이틀 정도 머뭅니다. 따라서 1차 방어선이 코 점막에 예비군을 둔다는 차원에서 코 스프레이를 하루 3번씩 뿌리는 것도 바이러스 감염 예방에 도움이 되겠습니다. 오트땡땡 같은 비충혈제 성분이 아니고 점막 면역에 도움되는 홍조류에서 추출한 카라기난과 식물의 항산화제가 복합적으로 들어있는 것인데요. 원래 식물성 항산화제가 림프구를 활성화시켜 면역을 강화하는 효과가 있거든요. 제일 좋은 점은 이것이 코에 뿌려지면서 목으로 넘어가면서 인후부까지 항바이러스 효과가 나타난다는 거고, 또한 먹어도 해가 되지 않거든요. 라즈베리 향이 들어있어서 누구에게나 부담 없이 사용할 수가 있습니다. 코 스프레이에다가 다른 면역 키트 제품군으로는 점막 면역을 활성화하고 면역세포에 신호 안테나를 달아줘서 면역 신호 시스템을 강화하는 후코이단과 베타글루칸이 들어있는 다당체 영양소도 있고요. 그 다음에 인디언 구스베리나 아로니아, 사극, 비타민 나무 열매 같은 천연 비타민C 제품도 있고요. 그 다음에 면역세포가 잘 이동을 할 수 있도록 혈액순환에 도움되는
항산화제도 있고 또 비타민 D 제품도 챙겨 드시면 좋을 것 같습니다. 이렇게 코스프레이하고 같이 넣어서 면역 제품 군단이라고 제가 명명을 하고 있는데요. 이것은 평소에 감기 걸릴 때나 아니면 코로나 확진 시에 같이 드셔도 빨리 면역을 정상화하는 데도 도움을 주지만 또 매일 하루 한 번씩 챙겨 드신다면은 요즘 같은 오미크론 시대의 감기 예방으로도 강추드립니다. 오늘 저희 얘기는 여기까지입니다. 앞으로도 더 유익한 이야기를 가지고 찾아뵙겠습니다.